콧물 재채기 멈추는 약의 정체? 감기나 알레르기 때문에 콧물 나고 재채기 계속 나온 적 있죠? 이럴 때 많이 쓰는 약이 클로르페니라민 말레사념입니다. 우리 몸이 꽃가루나 먼지를 만나면 히스타민이라는 물질을 내보내요. 이 히스타민이 코와 피부를 자극하면 콧물, 재채기, 가려움이 생깁니다. 그런데 클로르페니라민 말레사념은 히스타민이 작용하는 H1 수용체를 막아서 알레르기 반응을 줄여주는 항히스타민제입니다. 그래서 콧물, 재채기, 두드러기, 가려움 같은 알레르기 증상을 완화해줍니다. 하지만 이 약은 뇌에도 조금 작용해서 졸릴 수 있다는 특징이 있어요. 그래서 복용 후에는 운전이나 집중해야 하는 일은 조심하는 것이 좋습니다. 정리하면 클로르페니라민 말레사념은 히스타민 작용을 막아 알레르기 증상을 줄여주는 약입니다.